పర్సన్ శ్యామ్తో రాజ్ కుమార్, మహా న్యూస్, విజయవాడ నుంచి. పెదకూరుపాడు నియోజకవర్గ వరద ప్రభావిత ప్రాంతాల్లో స్థానిక ఎమ్మెల్యే భాష్యం ప్రవీణ్ పర్యటించారు. అమరావతి మండలంలోని మునగోడు, మల్లాది, దిడుగు గ్రామాల్లో, క్రోసూరు మండలంలోని బయ్యవరం, ఊటుకూరు గ్రామాల్లోని వరద ప్రభావిత ప్రాంతాల్లో ఆయన పర్యటించారు. వరదలతో ఇబ్బంది పడుతున్న బాధితులను పరామర్శించి స్థానిక నాయకుల సహాయంతో నిత్యావసర వస్తువులను పంపిణీ చేశారు. వరద నీటిలో మునిగిపోయిన ముంపు ప్రాంతాలను, పంట పొలాలను పరిశీలించి నష్టంపై అధికారులకు పలు సూచనలు చేశారు. ఇక్కడ చూడరా, ఇక్కడ చూడమ్మా.